আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। Welcome to Sylhet to London. আশা কররাম দেশ বিদেশর ভাই বইন অকল যে যেখান থাকি আমরার লগে আজকে জয়েন অইছইন আর সামনে দি অইবা, সব ভালা আছইন। আর দোয়া কররাম আল্লাহর গেছে আপনারা সব ভালা থাকতা। আলহামদুলিল্লাহ, আমিও ভালা আছি। আপনারা দেখতা পাররা আলহামদুলিল্লাহ আমরার সব বাঙালি ভাইয়াইন ইকানো ফুটবল খেলারা, এনজয় কররা, বাট আপনারারে আজকে পুরা খেলা দেখাইতাম নায়। কেনে দেখাইতাম নায়, একটু পরে জানবা ইনশাআল্লাহ। আমার লগে আছইন আমার খুব মায়ার ভাই, আর আপনারার একমাত্র ই মুখরে আসলে পরিচয় করি দেওয়া লাগতো না, দেখলেই চিনিলিতা পারবা। একটু পরে আপনারারে দেখাইরাম এই ফেসটা কে, এই মানুষটা কে আমার লগে আছইন ইনশাআল্লাহ। আউকা আমরা স্টার্ট করি, আল্লাহর শুকরিয়া আদায় করিয়া, তাকবীর দিয়া, আল্লাহু আকবার, আল্লাহু আকবার, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার, আল্লাহু আকবার, ওয়ালিল্লাহিল হামদ। আল্লাহু আকবার, আল্লাহু আকবার, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার, আল্লাহু আকবার, ওয়ালিল্লাহিল হামদ। ইটা এমন এক মাস, জিলহজ্জর মাস, এই মাসো আমরা বেশি বেশি করি আল্লাহর ইবাদত করতাম। স্পেশালি এই 9 দিনর মাঝে আমরা বেশি বেশি করি ইবাদত করতাম, তাকবীর দিতাম, তাহমিদ দিতাম, আল্লাহর শুকরিয়া আদায় করতাম। যেরা হজো এবার যাইতা পারছইন না, অন্য দেশ থাকি, আমরা আল্লাহর গেছে দোয়া করি, আল্লাহ তারার ইন্টেনশনরে কবুল করুকা, যেরা করতা পাররা আল্লাহ তারারে কবুল করুকা। আর আমরা বেশি বেশি করি তাকবীর দেই। আর স্পেশালি আপনারা ভুলবা না, 9 জিলহজ থাকিয়া, ফজর থাকিয়া 13 জিলহজ আসর পর্যন্ত আপনারা ফরজ নমাজ পড়িয়া একবার তাকবীর দিবা। একবার তাকবীর দেওয়া অইলো গি ওয়াজিব, তিনবার দেওয়া মুস্তাহাব। আপনারা ভুলবা না, অবশ্যই আপনারা দিবা তাকবীরটা। আর আপনারার ফ্যামিলিরে কইবা ইনশাআল্লাহ। প্লাস আপনারা কমেন্ট করি আমরারে জানাইবা কে কুন দেশ থাকিয়া দেখরা আমরার লগে। আর আমি আউকা ইন্ট্রোডিউস করি দিলাই আমার এই মায়ার ভাইরে। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম রহমতুল্লাহি ওয়া বারাকাতুহু। কিতা কররা ভাই সাব, ভালা আছইন? আমরার লাগি গেছে গি? জি, আলহামদুলিল্লাহ, করোনা তো ভাই, করোনা তো নাইও আমরার লাগি। আমরারে তো আটকাইছেও না কোনো ভাই। আলহামদুলিল্লাহ। আমরা ক্যামেরার আড়ালে কিতা করছি। আসসালামু আলাইকুম। আশা করি দেশ দেশর বারা ভাই এবং বইন আপনারা যে যেখান থাকিও আছইন, লগে থাকউকা আমরার। এই দেখরা নি, আমরার ইনো কিন্তু এই যে আমরা যে ফিল্ডো আছি, বল খেলার ফিল্ড যেটারে কইন, আমরা আমরার বাঙালি একটা এরিয়াত আছি। কুন জাগাত আছি ভাই? Stepney green. Stepney green আইছি। আইছি আমরা দুইও ভাই কিন্তু বিকালির সময় বেড়ানির লাগি, খেলা দেখার লাগি। সো লগে লগে কই আপনারার লগে একটু আমিনুর ভাইয়ে চাইরা একটু আলাপ করতা। আমিনুর ভাই, আপনে কন্টিনিউ করউকা। জাজাকাল্লাহ খাইরান। একটু ইম্পর্টেন্ট কয়েকটা জিনিসর লাগি আলাপ করতাম। আমি আসলে মঈন ভাইরে অনো পার্সোনাল ভাবে জিকাইছলাম, আমরা যে সময় বইয়া মাতছি, তো জিকানির বাদে গিয়া মঈন ভাইয়ে ইটা আমারে আনসারটা দিছইন, আমার খুব ভালা লাগছে। তো আমি চিন্তা করলাম এই আনসারটা আসলে খালি আমার একলা নায়, আজকে কয়দিন ধরি আমরা ইনবক্সো এই আনসারটা আমি নিজে আমরার অ্যাডমিন ভাইয়াইন অকলে দিতে দিতে অনেকরে দেরাম, অনেকে হয়তো আন্ডারস্ট্যান্ডিং করতা পাররা না। সো কইতা পাররা না এই কোয়েশ্চনটা কিতা কোয়েশ্চন অকল আর আমরার গেছে। তো আমি আর নিজে মাত না বাড়াইয়া আমরার লগে আজকে জাগাত পাইলিছি আলহামদুলিল্লাহ, আমরা সিলেট টু লন্ডনর মায়ার ভাই, আমরা সিলেট টু লন্ডনর ফাউন্ডার মঈনুদ্দিন ভাই আমরার লগে আছইন। কইতা অইলে মঈনুদ্দিন ভাইরে আপনারার সামনে যদি এই কোয়েশ্চনটা করিলাই, তাইন আনসার দিলাইন, অনেকে আরো ক্লিয়ার অইযিবা। মঈনুদ্দিন ভাই, first of all আপনারে অবশ্যই জাজাকাল্লাহ খাইরান, যেনে আজকে আপনার মাধ্যমে এই সিলেট টু লন্ডন এই ফ্যামিলিটা অওয়ার কারণে আমরার লাখ লাখ ভাই বইনাইন অকল আমরা এক ফ্যামিলিত আইতাম পারছি, আমরা সিলেটি সব ভাই বইনাইন অকল। আপনার ইটার লাগি জাজাকাল্লাহ খাইরান। আল্লাহ খাইরান, বারাকাল্লাহ। ওকে, আপনার গেছে জানতাম চাইরাম, আপনে আরো আমরা জানি, সবে জানি সিলেট টু লন্ডন অইলো গি যদি কুনু মানুষে উপকার করতে পারে, যে যেখানো উপকার করা যায়, অউ জাগাত অইলো গি সিলেট টু লন্ডন। আলহামদুলিল্লাহ। আর আমরা সিলেট টু লন্ডন জন্ম অওয়ার বাদ থাকি এখন পর্যন্ত আমরা দেখরাম, স্পেশালি আমরা যে গরিবর লাইভ যেটা করি, গরিব দুঃখী মানুষরে সহযোগিতা করার লাগিয়া, কিংবা বিভিন্ন জিনিস অকল আমরা দেখাই মানুষরে, সুন্দর জিনিস অকল। ইদানিং আমরা দেখছি, আমরা গত কয়দিন আগে একটা মসজিদ আমরা বাংলাদেশো দেখানি অইছে, সিলেট টু লন্ডনর প্ল্যাটফর্মো। দেখানির বাদে আলহামদুলিল্লাহ অনেক সাড়া মিলছে, এই মসজিদো মানুষে সহযোগিতা করতা পারছইন। এর বাদে দেখা যাচ্ছে অনেক, প্রায় কয়েকশো মসজিদর আবেদন আমরার গেছে অলরেডি আইছে, আরো কন্টিনিউ আর মাদ্রাসা অকল। আর এই যে মসজিদটা সিলেট টু লন্ডনর প্ল্যাটফর্মো আওয়ার মেইন কারণটা কিতা একটু তা কইবানি আমরারে প্লিজ। জাজাকাল্লাহ ভাই সাব। সো আপনে জানতা চাইছইন যে মসজিদটা কেনে, আমরা তো অসহায় গরিব মানুষ দেখাই, সিলেট টু লন্ডনর মেইন কাম অইলো গিয়া যে পারি দুদিন আমরা কেউর উপকার করতাম, আর না পারলে আমরা বিরত থাকি। আমরা চেষ্টা করি না কুনু আনো গিয়া নাক গলাইবার লাগি। ময় মুরব্বির একটা কথা আমার মনো অইছে, আমি চাইরাম না আবার তো একটা কইতাম। তো আপনার যে প্রশ্নটা করছইন যে সিলেট টু লন্ডনর কাম অইলো গিয়া কুনু মানুষ যদি অসহায় থাকে, ছোট ছোট যে সময় বেমার, যে সময় আমরার তাপ সর্দি অয়, যেছাই সাহায্য করে, আমিনুর ভাই আমারে ভাড়া নাই, আমার ভাড়া আমারে দেউকা, আমি সিলেট যাইতাম, ডাক্তার দেখাইতাম। কিন্তু বড় যে সময় অই যায় বেমারটা, এ সময় কিন্তু আমরা সহযোগিতা পাই না। কারণ অইলো কে কভার দিবো। তো এর লাগি সিলেট টু লন্ডনে আমরা যত রুগী তুলি, আমরা প্রত্যেকটা রুগীরে আগে আমরা ইনভেস্টিগেশন করি, হাফতা 2 হাফতা দেখি আমরা যে না তাইনর আসলে সহযোগিতার দরকার নি, এর আগে তাইন কিলা কিতা করছইন। তো দেখা যায় 4 লাখ, 5 লাখ, 10 লাখ বারা দেশো যাওয়া লাগে। এর লাগি আমরা এই গরিব অসহায় মানুষ দেখানির পরে আপনারা দেখছইন যে অনেক অসহায় গরিব যেরা আছলা ডাক্তরির পয়সার লাগি ডাক্তর দেখাইতা পারছইন না, আলহামদুলিল্লাহ ডাক্তর দেখাইছইন, কিন্তু আল্লায় চাইছইন না তারা বাচ্চা থাকতা, মারাও যাইন। তো অকটা অইলো গিয়া আমরার মেইন কাম। তো ইদানি দেখছইন আমরা একটা মসজিদ করছি, মসজিদ কইরা কিন্তু আমরা বালা একটা সাড়া পাইছি। বালা সাড়া বলতে আলহামদুলিল্লাহ ই মসজিদটা 2-3 বছর ধরি কাম স্থাপিত আছলো, কামটা বন্ধ আছলো। এলাকার মানষর লগে আমরা মাতছি, ই মসজিদরে আমরা বালা টেকে ইনভেস্টিগেশন করছি। মসজিদর যেরা কার লগে মাতছিল এলাকার? এলাকার যেরা কমিউনিটির আছইন, মসজিদ যেরা পরিচালনা কররা, ঠিক আছে, যেরা আছইন ক্যাশিয়ার বেশিয়ার, সকলেও দেখছইন আমরা লাইভও, আমরা জাহিদুর রহমান ভাই, এরপরে জাকির ভাইয়ে তুলিয়া ধরছইন। সো ই মসজিদো যাইবার আগে আমরা খুব কিন্তু আমরা গরিবও যেনে দেখাই, আপনে তো আর জানইন না, গরিবও যেনে আমরা যেরারে দেখাই, যেরা অসহায় বেমারি, তারারে হাফতা 2 হাফতা আমরা ইনভেস্টিগেশন করি, যেনে এইনরে দেখাইলে এইনর আসলে সহযোগিতার দরকার নি, তাইন এমন এইন মানুষ কিলা। সো আপনারারে আমরা ক্লিয়ার করতাম চাইরাম ও কথা যে মসজিদটা দেখানির পরে অনেক মসজিদর রিকোয়েস্ট আর, যেমন আমরার মসজিদও আমি ওই একটা রিকোয়েস্ট করছিলাম, একটা অইছে, আর একটার লাগিও আপনারা করছিলাম, একটা মসজিদ কমপ্লিট অইছে, ওই আমরা লাইভ দেখাইছি। সো এই মসজিদটা 3 বছর ধরি কাম স্থাপিত থাকার কারণে আমরা দেখাইছি, কমিউনিটি সবর দেখছি, আলহামদুলিল্লাহ তারা আমলদার নমাজি মানুষ। আর আসলেও তারা আসলে অনেক সাহস কইরা, সাহসও লক্ষ্মী কিন্তু মহিমুরব্বী কইন না নি, যেনে সাহসও লক্ষ্মী, অনেক সাহস কইরা কিন্তু তারার এই এলাকার যেরা আছলা সবে আগুয়াইছইন, বড় মসজিদ খুলছইন, কিন্তু 2 বছর ধরি কাম স্থগিত থাকার কারণে আমরা আপনারারে দেখাইছি। আলহামদুলিল্লাহ, অত সিচুয়েশনটা খুব খারাপ এই করোনার লাগি, সবরও মানে আত খালি, কামও রীতিমতো কাম করতা পাররা না, যে যে ব্যবসাত আছইন, এই ব্যবসাটা চালাই আনতা পাররা না। এরপরেও আপনারা দেখছইন যে আমরা এই লাইভ দেখানির সাথে সাথে লাইভও থাকাতেও যারা যে বাজেটর লাগি আইছলা, আলহামদুলিল্লাহ একটা অই গেছে। তো একটা অনেক কিন্তু একটা ক্ষতিও অইছে। ক্ষতিটা অইলো গিয়া যে এই মসজিদ দেখানির পরে অনেক মানুষর জার্জির জার্জির এলাকার মসজিদ লইয়া আইরা, ভাই অকল আমরার একটা কাম নাই। সো একটা আমরা তনকু যাইতাম পারতাম না, যে রুগীর যে কামর লাগি সিলেট টু লন্ডন সৃষ্টি অইছে, একটা দেখাইও আমরা বস করতা পাররাম না। আমরার যে অ্যাডমিন আছইন, মনে করিলউক্কা আমি আর আমিনুর ভাই, আমরা অতখানও কাজ যাইতাম অইবো যতখান আমরার আত যায়। সো সিলেট টু লন্ডন আমরার যেরা ভাইয়াইন আছইন, আমরা চাইরাম সিলেট টু লন্ডন আলহামদুলিল্লাহ আপনারার দোয়ায় দেখরা আমরার ভাইয়াইন অকলতে অনেক কষ্ট কররা। এই যে অসহায় গরিব আমরা করোনার লাগি আমরা দেখাইতা পারছি না, আমরা চেষ্টা কররাম এরারে আগে শেষ করতাম। মসজিদ অবশ্য আমরা একটা আল্লাহর ঘর, আমরা ওই সহযোগিতা করমু। দুদিন আপনারার ফুল কমিউনিটি আইতা পারইন। দেখউক্কা, একটা রুগীরে আনবার লাগি যে সময় আমরা লাইভ আনি, এলাকার ময় মুরব্বী আনি, লাগা ঘরর মানুষ আনি, হুরু বড় সকলরে আনি, এবং কি মেম্বার চেয়ারম্যান পর্যন্ত আমরা লাইভও আনি। অউ কারণে আনি যাতে আপনারা এই জিনিসটা বিশ্বাস করতা পারইন। কারণ অইলো এই একজন মানুষ বেমার, কতদিন বেমার, এলাকায় আগে সাহায্য এই মানুষে করছে। যেমন আমিনুর ভাইরে আমি চিনি, সাহায্য কিন্তু আমি আমিনুর ভাইর গেছে আগে যাইতাম অইবো। আমিনুর ভাইয়ে যুদি দিয়া থাকইন, অর না আমার, আমি বারা এখানো আত মেলছি। সো আপনারারে কত কইতাম চাইরাম যে মসজিদ যেরা আপনারা কিতা করছইন, যেরা রিকোয়েস্ট করছইন আমরা মসজিদ করতাম, বিভিন্ন কারণে আপনারারে না করা অর যে আমরা রেডি নাই। একটা অইলো গিয়া আমি রেডি নাই, একটা অইলো গিয়া করোনা সিচুয়েশন, আমরার ভাইয়াইন্তরে কওয়া অইছে কুচ্ছু করইন না জানো, ঠিক আছে? একটা অইলো গিয়া করোনা সিচুয়েশন, 2 নম্বর অইলো গিয়া আমরার যে অ্যাডমিন, আমরা রুগী কইরেও আমরা বস করতা পাররাম না, মসজিদ দেখাই পারতাম না। তো যেরা আপনারা রিকোয়েস্ট করছইন, আমরা হয়তো ভবিষ্যতে করমু, আমরা ফিট অইয়া, কিন্তু মসজিদ করতে অইলে আপনারা একজনে আইয়া দুদিন কইন, "আমার মসজিদ চলের না, আমার মসজিদ তুমার বিল্ড করতাম আমরা বড় একটা।" অনেকজনে কইরা বিল্ড করতা বড়, আমরার একটা অর না। অনেকজনে কইরা টিন দি, অনেকজনে কইরা মানে অলা সহযোগিতা চাইরা। ই মসজিদ অলরেডি বিল্ড করা আছলো, আল্লায় অলরেডি হুকুম করি দিছইন। আপনারা অনেকজনে চাইরা ভাঙ্গিয়া আরো বড় বানাইতা, ইলা সহযোগিতা সিলেট টু লন্ডন করতো নায়। কারণ অইলো ই জিনিসটা আমরা আমিনুর ভাইয়ে তুলিয়া ধরছি বা আমরা ওটা আপনারারে মনো করি দিতাম। আপনারা জানইন যে আল্লাহ নবীর নাম লইয়া মসজিদ মাদ্রাসার কথা কইয়া আমরা সকলরে কইরাম না, এক ধরনর মানুষ আছইন, বুঝছইন না নি, ব্যবসা করইন। খারাপ পাইবা না আমার কথা, যে ই লাইনে আছইন, মিস ইউজ একটারে কইন, মিস ইউজ মানে মিস ইউজ করিলাইন, আপনে সুন্দর কথাটা কইছইন, মিস ইউজ করিলাইন। সো এই জিনিসটাত আমরা গিয়া ইনভলভ অইতাম চাই না। কারণ অইলো সিলেট টু লন্ডনরে আপনারা যারা বিশ্বাস কররা, এই বিশ্বাসও আমরা হারি জীবন থাকমু। সিলেট টু লন্ডন আমরার ভাইয়াইন্তে কিন্তু নিজর পয়সা, নিজর খরচ করি একবারে আল্লাহরে রাজি আর খুশি করার লাগি কাম করি। সিলেট টু লন্ডনরে অদ্য করোনা সিচুয়েশন আইছে মানতে অনেক ভাইয়াইন্তে কইছইন যে আমরা নিউজ করাইতা, নিউজ করাইতা কইছইন। সো আপনে ই প্রশ্নটা বাদে করবা ইনশাআল্লাহ। আচ্ছা, ওকে। আপনার উত্তর পাইলিছইন। মসজিদর জিনিস আপনারা যেরা দেখাইতা চাইরা, প্লিজ, আমরা হয়তো ভবিষ্যতে করমু। আর দুদিন মনে করইন ইমার্জেন্সি, অউ মসজিদর লাখান ইমার্জেন্সি কুনু সিচুয়েশনও থাকে, অবশ্য আমরা চেষ্টা করমু আপনারা এই বিষয়টা সবার গেছে তুলিয়া ধরার লাগি। জাজাকাল্লাহ খাইরান। আপনারা জিকাইলাই, অনেক সময় আছে, আমরা স্পেশালি যেরা ইউকেত আছইন, অনেক ভাই বইনাইন্তে আমরার ইনবক্সও কোয়েশ্চন করছইন, যেনে দেখা যায় ইউকেত যে আমরা টিভির মাঝে আপিলও লাগি গেলে, টিভি চ্যানেলও, তারার একটা চার্জ দেওয়া লাগে। জি। ইটা অইলো গি নরমাল জিনিস, কারণ তারার, আপনে এয়ার ইউজ করবা, মানুষ ইনো থাকবা, কত কষ্ট করা লাগে। তাহলে সিলেট টু লন্ডনে এইরকম কুনু চার্জ করে নি কিংবা করছে নি, আমরার এই মসজিদর ব্যাপারে একটু তা কইবা নি আপনে? জাজাকাল্লাহু খাইরান, খুব সুন্দর প্রশ্ন করছইন। ভাই অকল, মসজিদর, আমিনুর ভাই কইছইন, লন্ডনর কথা মাতছইন, আমরা লন্ডন যখন আছি, লন্ডন একটু বালা বুঝি আমরা, যেরা দেশো আছইন, দেশ বালা টিকে বুঝইন। সো, টিভিত যেরা চ্যারিটি করইন, আলহামদুলিল্লাহ, তারা মানুষরে সুযোগ দিরা যার যার এলাকার মসজিদর ফান্ড রাইজ করার লাগি, মাদ্রাসার ফান্ড রাইজ করার লাগি, আলহামদুলিল্লাহ, একটা বালা। কিন্তু মসজিদর টিভিত যে সময় আমরা ফোন করি, আমরা কোয়েশ্চন কিছু জিকাইতা পারি না। জি। আপনে দুজন কইন পয়সা দিবা, তে ঠিক আছে, মাতউক্কা, কত দিবা, কিলা দিবা, পেইড দিবা না ক্যাশ দিবা না অইন্য দিবা, ঠিক আছে? মানে কুনু কোয়েশ্চন করতা না, এগু আমরা সবে জানি। সিলেট টু লন্ডন আপনারা কোয়েশ্চন করতা পারবা, কিলা? তো আপনার ডাইরেক্ট ফোনের মাধ্যমে, ডাইরেক্ট ফোন করিয়া। দেখউক্কা, সিলেট টু লন্ডনে যে গরিবরে দেখায়, তার ফোন নম্বর থাকে। ইয়েস। যে অসহায় মানুষরে লাইভো আনছে, তার ফোন নম্বর থাকে। মেম্বার চেয়ারম্যান দিয়াও কওয়াই আমরা, এলাকার ময় মুরব্বিরে দিয়া কওয়াই, যে রুগী আনছি, অউ রুগীর ফোন নম্বর। এই যে মসজিদ দেখাইছি, এই মসজিদর ফোন নম্বর আছে, দুইটা বিকাশ নম্বর, ফোন নম্বরও করতা পারবা, বিকাশ নম্বরও আছে। আপনারা জিকাউক্কা যে সিলেট টু লন্ডনে কত মিলিয়ন লইছে, কত টেকা লইছে। জি। সো আমরার ভাইয়াইন্তে এই করোনা সিচুয়েশন আমরা এই মসজিদটা তুলিয়া ধরছি, কারণ অইলো আল্লার হুকুম করি দিছইন এই মসজিদ ইনো অইতো। আলহামদুলিল্লাহ, এই মসজিদ ইখানো অলরেডি বিল্ড অইগেছে। আমরা আপনারারে তুলিয়া দেখাইন নিয়ে, আপনারা দেখছইন লাইভো সবে দিছইন। এই যে করোনার সিচুয়েশন, সবে চাইছইন কিবা করোনা যদি নাই অয়, মরি যিতাম পারি। জি, এক আপনে যত আমার কোয়েশ্চনটা ক্লিয়ার আর অইছে না। ক্লিয়ার অইছে না। ওকে, যেটা আমি কইছি আপনারে, লন্ডনো আমরা যে সময় টিভির মাঝে আপিল করলে টিভির একটা চার্জ আছে, ফিজ আছে। জি। সিলেট টু লন্ডন ইলাখান কুনু ফিজ নেয় নি? ওখান আমি কই দিছি ভাই সাব যে ফি নেয় কি না নেয়, দুদিন আপনার মাথাত আয়। আপনারা যে মসজিদ গিয়া করছি, মসজিদর ম্যানেজমেন্টো যেরা আছইন, মসজিদ যেরা পরিচালনা করউক্কা, হেরারে জিকা করলে আপনার প্রশ্ন মিলি যায়। তবে আপনে জানতা চাইছইন আমার গেছ থাকি, জি না, আমরা মসজিদর গেছ থাকি কুনু কিচ্ছু নেই না। আপনারা আরো একটা জিনিস খেয়াল করউক্কা, মসজিদ গরিব, আমরার ভাড়া দিয়া যায়, আমরার মোবাইলর যে ইন্টারনেট লাগে, আমরার যে ভাইয়ে লাইভ করছইন, হেইন গিয়া ওটা করইন। প্রত্যেকটা সিলেট টু লন্ডনর যত অ্যাডমিন ভাইয়ে নেইছইন, কেউ বেতন পাইন না, আমিও বেতন পাই না। আমরার কাম থইয়া আমরা চেষ্টা করি সময় দিয়া অন্যান্য উপকার করতাম পারি। পারলে একজনর উপকার করতাম, আর নাইলে বিরত থাকতাম। অনেক জিনিস আছে আপনারারে যুদিন হুনাই, এই জিনিস তুলিয়া ধরলে বুঝছইন না নি, ই যেরা মানুষ আছইন তারার উপকার অইলো নে, আপনারা কিন্তু গাইল্লাইলা নে। যে ইমাম সাব একজন ধইরা তো টিভির তুলছিলাম, বুঝছইন না নি, সব কি খুশি, কিন্তু আমি খুশি নায়। কারণ অইলো এই মানুষে অনেক বালা কাম তো করছে, বালা দিকটা ওই আমরা ধরতে অইবো। এই যেরাও ফান্ড রাইজ কইরা দেশো অনেক বড় চাইরতলা একটা মাদ্রাসা তুলছইন, এলাকার অনেক মানষে আইয়া তাইনর বদনাম করতা চাইছইন, আমি খুব মান্না নিছি না। আমি কইছি তাইনর গুণও আছে, প্রত্যেকটা মানষর গুণও আছে। আশা করি আপনার উত্তর পাইছইন যে মসজিদর আমরা লই না, গরিবর লই না। ওকে, জাজাকাল্লাহ খাইরান। আশা করি আপনারা বুঝছইন, আপনারা তো কইতা পারইন আমিনুর চৌধুরী ভাই তাইন নিজে অ্যাডমিন অইয়া এই কোয়েশ্চন কেনে করলা, করছি আপনারা জিনিসটা মানে ক্লিয়ার অইবার লাগিয়া, আনসার পাইবার লাগিয়া। Thank you, আপনে সুন্দর করি কইছইন। আপনারারে অউ জিনিসটা কইমু, আপনারা মনো রাখইন জানু, মানুষ মারা যাওয়ার বাদে মানষর তিনটা জিনিস কন্টিনিউ অয়। অউ জিনিসটা আমরাও মাতছি মইন ভাইর লগে, যেটা কন্টিনিউ অয়। একটা অইলো গিয়া, আপনার যদি নেক আওলাদ থাকে, এই আওলাদে তো বালা কাম করবা, আপনে মরার বাদে আপনে কন্টিনিউ পাইবা। সেকেন্ড জিনিস অইলো গিয়া, আপনে যদি কুনু মানুষরে ইলিম শিক্ষা দিয়া যাইন, কিংবা কুনু কুরআন, হাদিস আপনে দান করিয়া যাইন, কুনু মসজিদ ও মাদ্রাসাত, আর ইটা যদি পড়া অয়, কন্টিনিউ যেনে পড়বা, কিংবা আপনে যেনে ইলিম শিক্ষা দিয়া গেছইন, এই ইলিমটা যে মানষে কন্টিনিউ আমল করবা, আপনে ইটার সওয়াব পাইবা। 3 নম্বর যে জিনিসটা অইলো গি সাদাকাতুল জারিয়া, মসজিদ, মাদ্রাসা, রাস্তাঘাট, মানুষরে উপকার করি গেছইন, এইরকম কামো অংশগ্রহণ করলে আপনে কন্টিনিউ সওয়াব পাইবা। সিলেট টু লন্ডন আপনারা জানইন, অইলো গি অন্যজনরে উপকার করার লাগিয়া, নিজর দুনিয়াত এবং আখেরাতর ফায়দার লাগি। দুনিয়াত ফায়দা অইলো গি আপনার লগে আমার পরিচয় অইলো, জানলাম একজন আরোজনে, সুখ দুঃখর খবর হুনলাম, বিভিন্ন জিনিস অকল আমার ভাই বইনাইন্তে দেখাইরা, আমরা দেখাইরাম, এগুন জানলাম। আখেরাতর লাভ কিতা অইলো? যেমন গরিব অকলে যে সময় লাইভো আয়, দেখউক্কা আপনারে আমারে কেউরে চিনে না, কিন্তু এই গরিবে চিনইন না, সিলেট to London admin অকলে কেউ চিনইন না। আর আপনারা কুনু সাহায্য সিলেট টু লন্ডনর অ্যাডমিন অকলরেও করইন না, সিলেট টু লন্ডনর যে ফাউন্ডার আছইন মইনুদ্দিন ভাই, তানরেও করইন না, কিংবা আপনারা কুনু সিলেট টু লন্ডনর কুনু অ্যাকাউন্টো আপনারা কুনু পয়সা দিন না, আইছইন তো সিলেট টু লন্ডনর নামে কুনু অ্যাকাউন্টও নাই। সো আপনারা ইটা করইন না, করইন ডাইরেক্ট এই গরিব মানুষরে। এই গরিব মানুষে আপনারে চিনে না, চিনইন কে? একমাত্র আল্লায়। কউক্কা আল্লাহু আকবার। আল্লাহু আকবার। আলহামদুলিল্লাহ। সো ডাইরেক্ট আপনে আর আল্লাহ, আর বিটুইন ইখানো কেউ নাই। আপনে ফোন করি খবর লইয়া বিস্তারিত দেরা। মসজিদ যেটা, ইটা অইলো গি সাদাকাতুল জারিয়ার মাঝে একটা কাম, যে মসজিদ অইলো গিয়া কাইল কিয়ামতর দিন আল্লায় যে সময় সব মসজিদর অকলরে কইবা জান্নাতো যাইবার লাগিয়া, মক্কারে, তখন মক্কার সব মসজিদ অকল রেলর লাইন ধরি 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 যাইবাগি। তখন এই মসজিদ অকল যাইতো না, কইবা আল্লারে, "ও আল্লাহ, যেরা আমারে লুক আফটার করছইন, যেরা আমারে বিল্ড করছইন।" আর হাদিসর ভাষা অইলো গি, যে মানষে দুনিয়াত একটা মসজিদও বিল্ড করইন, কিংবা সাহায্য করইন, সহযোগিতা করইন, কালকে আল্লায় তারার লাগি জান্নাতো একটা ঘর বানাইবা। সুবহানাল্লাহ। সো, ইটার লাগি আমি আপনারে thank you দিরাম। এই সুযোগটা দিছইন যে আমরা সিলেট টু লন্ডনর ভাই বইন অকল সকলরে, এটা একটা সাদকাতুল জারিয়ার কামও। আর এটার লাগি আপনারে সহ আমরা সিলেট টু লন্ডনর সব ভাই বইনতরে জাজাকাল্লাহ খাইরান। দেখউক্কা, আমরা একটা বালা কামও, পার্মানেন্ট বালা কামর মাঝে আমরা সাদকাতুল জারিয়াত অংশগ্রহণ করিলিছি। কেউ 10 টেকা দিয়া, কেউ 10,000 টেকা দিয়া, কেউ লাখ টেকা দিয়াও শরিক অইছইন। কিতা করিলাই? তো সিলেট টু লন্ডনে পয়লা যখন, সেকেন্ড মসজিদ অ্যাকচুয়ালি, পয়লাটা আমি আমার এলাকার লাগি করছিলাম। আলহামদুলিল্লাহ, সিলেট টু লন্ডন নতুন যে সময় আছলো, হেউ সময়ও 6 লাখ টেকা লন্ডন উঠছিল। সো, ইগু বিল্ড অওয়ার পরে আপনারারে কইছিলাম যে ওলা ওলা আরম্ভ অর, বিল্ড অওয়ার পরে আমরা লাইভ কইরা দেখাইছি, আলহামদুলিল্লাহ কমপ্লিট অই গেছে। সো, ই যে একটা আমরা দেখাইছি, ইনশাল্লাহ আপনারারে রিভিউ করমু যে, রিভিউ যে সময় করিলিমু, দেখউক্কা, আবার তো ই যে মসজিদ দেখাইছি, মসজিদর অ্যাকাউন্ট নাম্বার আছে, ফোন নাম্বার আছে। যে সময় ই মসজিদর প্রজেক্টটা যে একটা তারার 1 লাখ লাগউক আর 2 লাখ লাগউক, যেউ যতটা প্রয়োজন, অউ প্রয়োজন অই গেলে কিন্তু ইগুর অ্যাকাউন্ট নাম্বার বন্ধ অই যিবো। আলহামদুলিল্লাহ। এই মসজিদ যে সময় তারার পয়সাটা শেষ অই যিবো, ইনাফ অ্যামাউন্ট, অ্যাকাউন্টটা, মানে আমরার ডিসক্রিপশনো আপনে চাইলেও আর ই মসজিদো গিয়া সহযোগিতা করতা পারতা নায়। আমরা ডিসক্রিপশন থাকি ব্যাংক ডিটেল হরাই দিমু, ফোন নাম্বার হরাই দিমু। হয়তো ফোন নাম্বার থাকতো পারে আপনারা জানতে চাইলে। সো এই দেখউক্কা, আমরা যে জিনিস লইছি, আমরা যে জিনিসও আমরা কররাম, আমরা চাই যে আপনারা যে বিশ্বাসো আমরা আইছি, এই বিশ্বাসো আমরা চিরজীবন আমরা থাকতাম চাই। কারণ অইলো সিলেট টু লন্ডন, কতজন আইন যেনে নিউজ করাইতা, আমরা পয়সার বদলতে কিচ্ছু করি না। অখান বুঝাইতাম চাইরাম যে যেরাও নিউজ করাইতা, কয়েকদিন আগে কয়েকজন মানুষ আইছইন কত জিনিস লইয়া নিউজ করাইতা। আমরা কইছি নিউজ করাইতা যাউক্কা সিলেট প্রেস ক্লাবো, তারার লগে যোগাযোগ করউক্কা, সকল নিউজ আইবা যেরা নিউজ করইন, বুঝছইন নি? একটা টেকার বিনিময়ে করাইবা, সিলেট টু লন্ডনর টেকার বিনিময়ে করাইতা পারতা নায়। হয়তো দুদিন সময়ে সময়ে দুদিন দেখা যায় আপনার অন্য কুনু কিছু আছে যে একটা আমরার ক্যাপাসিটির ভিতরে আছে, অবশ্য করতাম পারমু। আপনার নেক্সট কিছু থাকলে নেক্সট, ওকে, নেক্সট আরো দুই তিনটা জিনিস আছে, এর ভিতরে একটা অইলো গিয়া আপনার রাস্তার ব্যাপারে। অনেক ইদিন এখানে রাস্তা তো দেখা যায় অনেক আছইন, কুনু সময় রাস্তাত এডমিন ভাই অকল গেলে কিংবা অন্য মানষর মাতুল দেখা যায় এক সাইডর মানুষ হ্যাপি অই যাইন, আরক সাইডর আনহ্যাপি অই যাইন। কারণ স্পেশালি আমরার দেশর খাইছলত যেটা, আমরার দেশো অনেক সময় দেখা যায় রাস্তার লাগিয়া কামর কথা কইলে দেখা যায় ইটা মানে ঠিক মতো অর না। সো অনেক রাস্তাঘাট ওর লাগিয়া আমরার গেছে রিকোয়েস্ট, আর হিদিনকে একটা রাস্তাঘাট দেখানি অইছে, ওটার ব্যাপারে একটা কিছু কইবা নি? তো প্রশ্নটা আপনার একটা অইলো না কিতা যে এর আগে আমরা কুনু রাস্তার লাইভ করছি না, অনকু কেনে রাস্তার লাইভ দেখাইলাম। যেমন মসজিদর যেরা ভাইয়াইন আইয়া কইরা তারার মসজিদ দেখাইবার লাগি, তারারে যে সময় জিকা করি যেনে আমরা একটা করি না, কইন যেনে আপনারা তো মসজিদ দেখাইছইন। সো অউ প্রশ্নর উত্তর দিছি মসজিদ কেনে দেখাইছি, আপনারার মসজিদ দুদিন আমরা মনে করি দেখানির দরকার, ওলা সিচুয়েশন অয়, ওলাতেই গিয়া আমরা দেখাইমু, আর নাইলে আমরা এই ধরনর জিনিস হামাইতাম নায়। রাস্তার যে জিনিস কইছইন, জি অয়, রাস্তা দেখানির পরে আমরা সবর এলাকার, আমার এলাকার, আপনার এলাকার সবও আমরা চাই রাস্তা ডেভেলপ অইতো, উন্নয়ন অইতো, আছে না নি? সো এই রাস্তা দেখানির পরে আমিনুর ভাই, আপনে দেখতা পাররা, হোয়াটসঅ্যাপ লাগাইয়া, এরপরে ইনবক্স লাগাইয়া, সকল মানষে আইয়া কইরা যেনে রাস্তা দেখাও। রাস্তা দেখাইলে কয়েক ধরনর প্রবলেম আইয়া পড়ে। আমরা বিনা খাইয়া এই রাস্তাও দেখাইছি, আপনারা এই রাস্তার যেরা এলাকার আছইন, জিকাউক্কা চাইন, যেরা কমিউনিটি আমরারে নিছইন, আমরা এই যে জিনিস দেখাইছি, আমরা দেখছি ইনো যে এই জাগাটা দেখাইলে কতখান বালা অইবো, ইনোর এলাকার সকল মানুষ খুশি থাকবা নি। যে এলাকাত থাকবা, অউ এলাকাতেও দেখবা, একদাগে খুশি অইবো, একদাগে খুশি অইতো না। কেনে যেরা পাওয়ারো আছে, এরার একটা দেখাইলে তারার লাগি, যেরা এলাকার চেয়ারম্যান মেম্বার আছইন, এরার লাগি একটা এফেক্ট অই যায় যে, মানে অন্য এলাকার মানষে দেখলে বা বড় লেভেলর এরা দেখলে, এরা দেখিলিবা যেনে ই এলাকার চেয়ারম্যান মেম্বার কিচ্ছু কররা না। সো হেরা আমরার উপরে আপসেট অই যিবা। সো আমরা চাই না, আমরা এমন কুনু কাম করতাম চাই না যেনে একদাগে মানুষ খুশি অইতা, একদাগে মানুষ বেজার অইতা। এর লাগি যেরা নিউজ করাইতা চাইন, আমরা পয়সার বিনিময়ে কুনুখানো যাই না। তো রাস্তার যে বিষয়টা দেখউক্কা, আমরা সবর, যার যার এলাকার সবর রাস্তার দরকার আছে, একটা দরকার অইলে আরেকটা দরকার, ঠিক আছে না নি? সো অনেক মানষে কইরা যে রাস্তার লাগি, তো মসজিদ থাকি আরো বেশি রাস্তার রিকোয়েস্ট, মসজিদ থাকি রাস্তার রিকোয়েস্ট বেশি, আমরা মসজিদ থাকি রাস্তার জরুরিও আমরার বেশি, ঠিক আছে? আমরা বাচ্চা চল্লা ফিরা খাইতে অইলে রাস্তার দরকার আছে, আমরা দেখাইতাম, কিন্তু দেখাইলে যে প্রবলেমটা আইবো, বুঝছো না নি, প্রবলেমটা আমরা কিন্তু ফেস করা লাগবো। আমার আপনার রাস্তার উত্তর দেওয়ার আগে আমি আরো একটা জিনিস মনো কইরা দিতাম চাইরাম, অন্যর উপকার করার লাগি, একজন মানষর উপকার করার লাগি নায়, আস্তা এলাকার মানষর উপকার লাগি, উপকার করাইবার লাগি বিশ্বনাথে একটা লাইভ করছিলা আমরার এক ভাইয়ে, দেখছইন চেয়ারম্যান সাবে, বুঝছইন না নি, কেস ফিট করি দিছইন, আমরাও কেস ফিট করছি। কারণ অইলো ইনো দেখা গেছে আমরা কিচ্ছু কইছি না, এলাকার মানষে ডাকছইন, এলাকার মানষে বক্তব্য মাইকো কইরা, দুনিয়ায় দেখরা। মিছা অইলে গিয়া এলাকার মানষরে ধরউক্কা। কেস করছইন, আপনে এলাকার মানষর উপরে কেস করউক্কা, ঠিক আছে? আমরা শুধুমাত্র দেখাইছি। সো, ইনো আমরা জবাব দিতাম পারছি, কারণ অইলো একজন মানষর বিষয় আছলো না যে আইজকু আমি আমিনুর ভাইরে বদনাম কররাম, একজনে একজনর নাম লইরাম, ইনো আস্তা এলাকার বিষয় আছলো। ঠিক একইভাবে যে রাস্তার যে বিষয়টা আইছে, আপনারার অনেকজনে খালি ফটো দিরা, রাস্তা নাই, ভাঙ্গিয়া গেছে গি, আটু পানি, কোমর পানি, পেক থাকে সকল সময়, মাদ্রাসাত যাইতা পারইন না, স্কুলো যাইতা পারইন না। আমরারও ই সমস্যা আছে। আমরার এলাকাত, আপনারা বুঝইন না জানো যেনে আমরা খুশি, সুখী আছি। আমরার এলাকাত সেইম প্রবলেম। কিন্তু কিতা অইবো দেখউক্কা, ই যে রাস্তা দেখাইছি, ই এলাকার সকল রাজি আছলা, হাছা নানি? সব রাজি আছলা। ইভেন যেরা আপনারা দেখছইন, ইনো মেম্বার আছলা, চেয়ারম্যান আছলা, ই এলাকার সব আছলা তারা। ই রাস্তাটা কত মাইল, কত কিলোমিটার? 24 কিলোমিটার না কিতা? ওলা কিতা? বড় রাস্তা, সেফটাও ইনাফ আছে, বড় রাস্তা। ইগু আমরা হুনছি প্রধানমন্ত্রী পর্যন্ত উদ্বোধন পর্যন্ত করছইন। তো একটা যুদিন দেখাই, কমসে কম সরকারর এগেইনস্টে আমরা অইযিতাম নায়, ঠিক আছে নানি? যেরা আছইন, আপাতত যে চেয়ারম্যান আছইন, মেম্বার আছইন, হেরা আমরার বাদ পাইতো নায়। তো অউ কারণে আমরা করছি। আপনারা যুদিন মনো করইন আপনারার এলাকাত একটা রাস্তা দেখাইলে, বুঝছইন নানি, সকল আপনারা একত্র আছইন, সব বারইয়া আইয়া কইবা যেনে আমরা সবর দরকার, অউ সময় আমরা সিলেট টু লন্ডন দেখাইতাম। কিন্তু টেকায় আপনারার গেছে আইতাম নায়। আপনারা যুদিন ইলা নিউজ করতে অয়, প্রেস ক্লাবো যাউক্কা, গিয়া সকল মিডিয়ারে আনউক্কা। দেখউক্কা, আরো একটা জিনিস আমি হুনছি, জানি না হাছা মিছা, আমি করে দিও মাততাম চাই না, যে ব্যারিস্টার সুমনে কিন্তু অনেকজনরে হেল্প করছইন, সাকসেস অইছইন, একটা ফুল নাই দেখাইছইন, বিষয়টা দেখতো পারছে। যে সময় মানষে দেখতো পারছে, এলাকার চেয়ারম্যানও আরো আকর্ষণ অইবা একটা করার লাগি, মেম্বারেও আকর্ষণ করবা এই জিনিসটা দেখার লাগি। ইগু খালি সিলেট টু লন্ডন করতো কেনে? আইজকু দেখউক্কা যে সোশ্যাল মিডিয়া আপনারা, আমরার সবর পকেটে পকেটে, আপনার মোবাইল দি একটা জিনিস দেখাইবা, যুদিন দেখা যায় ইগু সেন্সিটিভ নানি, সবে ভাইরাল অইযিবো। সিলেট টু লন্ডন লাগতো নায় ভাইরাল অইবার লাগি, হাজার হাজার মানষে দেখতো, দেখা লাগতো নায়। আপনারা ইগু যেটা করতা পারবা, আমরা সাজেশন করমু। আপনারা মনে করইন যুদিন আপনারার ই এলাকাত আসলে একটা সড়ক দরকার, আপনে একটা ভিডিও করউক্কা, দিয়া ছাড়উক্কা, আপনার ফেসবুকো ছাড়উক্কা, দেখউক্কা আরো 112 জনে নিয়া দিলাইবো যেনে আসলে ই মানষর দরকার, হাছা নানি? দেখউক্কা, আমরা যে সময় এগু রুগী দেখাই, আপনারা মনে করইন যেনে না, আসলে ইনো দিলে আমার সদকাটাও কবুল অইবো, ই মানুষটাও উপকার অইবো, এর লাগি দেইন। তো ইলা গরিব যেছাখানো যুদিন একটা সমস্যা আপনারা তুলইন, যেছায় লগেইও ভাইরাল অইযিবো। তো যেরাও প্লিজ, আমি আল্লার রাস্তে আপনারার গেছে কিতা কররাম, আমরার অ্যাডমিন ভাইয়াইন্তে কাইলকু দুই তিনজনরে ব্লক করছি রাইত 3টার সময় আমি। কেনে কথা ভাইরে আমি কইছি যেনে দেখউক্কা, আপনে যেনে মেসেজ দিরা, আমরার অ্যাডমিন কেউ ঘুমো আছে, কেউ কামো আছে, কেউ বিয়ান্তিবেলা উঠিয়া দেখবো, যেত মেসেজ সবরে গিয়া নোটিফিকেশন যায়। একজনরে বিরক্ত করউক্কা, আমরার নম্বর আছে, নম্বরও কমসে কম আপনে দেউক্কা, একজন বিরক্ত অইবো। সো আপনারারে কইরাম, যেরা রাস্তার লাগি, মসজিদর লাগি আইরা, খালিও মেসেজ দিরা, ভিডিও দিরা, ফটো দিরা, প্লিজ আমরারে ক্ষমা করউক্কা। আপনে যুদিন মনে করইন আপনারার মসজিদ আসলে আমরা দেখাইতাম অইবো, অইন্যটা থইয়া আমরা দেখাইমু, কিন্তু আস্তা এলাকা আইতে অইবো, আস্তা কমিউনিটি আইতে অইবো। আপনারা কমিউনিটি সবে আমরার লগে যোগাযোগ কইরা কউক্কা, দেখউক্কা আমরা ঠিক আছি। আপনারা যুদিন ঠিক থাকইন, সিলেট টু লন্ডন ঠিক, আর সিলেট টু লন্ডন ঠিক অইলে ইনশাল্লাহ আমরার বাকি ভাইয়াইন্তে আমরার ই বিশ্বাস আছে যেন আমরা যেটা দেখাইমু, একটা নির্বেজালি থাকবো। কেনে নির্বেজালি থাকবো? বেজাল যুদিন থাকে, আপনারা ফোন আছে, ফোন দি দেখউক্কা যেন যেটা দেখাইছে সিলেট টু লন্ডনে কতখান সঠিক দেখাইছে। সো রাস্তাও ক্লিয়ার, মসজিদও ক্লিয়ার। আমরা ই দুইওটা অকটাও আপনারা কইছি যে মসজিদর যেরা আইরা, আপনারা মসজিদ লইয়া আউক্কা, ফুল কমিউনিটি আইয়া করউক্কা। বিল্ড অইগেছে যে একটা, অকটা যুদিন আটকিয়া বই যায়, ইনশাল্লাহ আমরা করমু। অখন নতুন বিল্ড করতা, ইতাত গিয়া আমরা কিতা করতাম নায়। মসজিদ নতুন আমিও চাই, আমার যুদিন একটা ঘর আছে, দুইটাও ঘর চাই, একটা মসজিদ আছে আমার গেরামো, আমি চাইরটা মসজিদ আমি চাই। না, দরকার যদি অয়। মানে, দরকার না অইলেও মানষে করে। বউত মানুষ দেখইন জানো ঘর আছে। ভাই সাব, ইগু তো দেখইন জানো মসজিদ ইলা আছে। কমিউনিটি যদি, আস্তা এলাকা যদি এক মসজিদ থাকে, সকল এখানো আইবা, কমিউনিটি মায়া মহব্বত আরো বাড়বো। দুইটা গাঁও অইযিবো। যে সময় আপনার পঞ্চায়েতি মসজিদ মানে অইলো গিয়া, ই পঞ্চায়েতটা এক গেরাম, এক গাঁও, আমরা এক ঘরর মানুষ। যে সময় এক গাঁও দুইটা পঞ্চায়েতি মসজিদ করি দিবা, অটোমেটিক দুইটা, এক গাঁও দুইটা অইগেছে। লাগে ডিফারেন্ট। জি। ওকে, জাজাকাল্লাহ খাইরান। ওকে, ইটার ব্যাপারে আমি দুইটা জিনিস পয়েন্ট কই, আর দুইটা জিনিস কই আমরা আপনারারে কইতাম চাইরাম। যেটা অইলো গিয়া মসজিদ আর রাস্তার ব্যাপারে যেটা কইছইন ভাইয়ে, দেখউক্কা আপনারাও জিনিস, আপনারার আমরা সিলেট টু লন্ডনর কাম অইলো জাস্ট আপনারারে খালি সামনে আইনা দেওয়া, বাকিটা আপনারা কে সাহায্য কররা, কররা না, ইটা অইলো গিয়া একমাত্র আল্লায় দেখরা, আপনারা দেখরা। আপনারা যদি সাহায্য করইন, আপনারার অ্যাকাউন্ট, আখেরাতর অ্যাকাউন্টো নিয়া জমা থইছইন, নাথিং। আপনার মাতো কন্টিনিউ করার আগে আপনে এবলা প্রশ্ন করউক্কা, একজন অ্যাডমিন যে সময় আমরারে জিকায়, যে কুনু অ্যাডমিনরে, বিশেষ করি ম্যানেজমেন্টো, যে সময় কয় অ্যাডমিন অইতায়, আমরা কিতা প্রশ্ন করি? আপনে প্রশ্ন করউক্কা আমারে, আপনে অ্যাডমিন অইতা। ওকে, ওকে, মইনুদ্দিন তো সবে আমরা জানইন, বাট আমি ক্লিয়ার করতাম। এর বাদে আমি ইটা কইরাম, মইনুদ্দিন ভাই, যদি কুনু নতুন কুনু ভাইয়াইন্তে চাইন সিলেট টু লন্ডনর লগে কাজ করতা কিংবা অ্যাডমিন অইতা, তারা কিতা করা লাগবো? তো আপনে কেনে জয়েন অইতা? সিলেট টু লন্ডনো কেনে অ্যাডমিন অইতা? কিতা করতা? বিকজ আমার খুব ভালা লাগে সিলেট টু লন্ডন, যে ভালা লাগে। বউত জনে বুঝইন আমরা ইনো ঢং তামশা কররাম, দেখউক্কা ঢং তামশা কররাম না। সিলেট টু লন্ডনর কাম অইলো গিয়া, আমরার টিমর কাম অইলো গিয়া প্রচার। মসজিদ যেনে দেখাইছি, আমরার একজন ভাই বা দুইজন ভাই আছলা, দুইজন ভাইয়ে 2000 মানষর গেছে পৌঁছাইছইন, তো ইটা প্রচার করছইন। আমরা আগে প্রচার করছি, বাদে আপনারা প্রচার করছইন। আমরা গিয়া লিল্লা দিছি, বউত জনে প্রশ্ন করইন, ইগুত কত আমিনুর ভাইয়ে দিছইন, হগুত কত মইন ভাইয়ে দিছইন। দেখউক্কা, আমি যুদি গিয়া দেখাইতাম না, অকটাউ আমার সদকা। আমি গিয়া যেনে দেখাইছি, যে ভাইয়ে গিয়া দেখাইছে, অকটাউ তার সদকা। হে আগে সদকা দিছে, বাদে আপনারা দেওয়ার লাগি ইখানো দেখছইন, একটা বুঝছইন, বাদে আপনার গেছে লাগছে না, ইনো আমিও দেওয়ার দরকার, আপনেও দিছইন। সো, বালাখান এবং আমরা গিয়া সব কিতা অইছি। সো, একজন মানষে যে সময় আইয়া বুঝে আমরা ঢং তামশা কররাম, হেও অতা করতো, বাদে দেখা যায় আইয়া পারা যায় না। আমরা ওইটা কই যেনে, আপনে আগে প্রচার করতে অইবো, আপনে প্রচার শিখতে অইবো। প্রচার কিলা? আমিনুর ভাইয়ে কইছইন, "মইন ভাই, আমারে একটুক সাহায্য করউক্কা, আমি যাইতাম ডাক্তরো।" তো আমি কিন্তু আমিনুর ভাইরে করতাম পারছি না সাহায্য। আমি কইছি, "ভাই, আপনার লাখান আমিও অসহায়, আমারও পকেটো টেকা নাই।" কিন্তু আমি করছি কিতা, আমি রাস্তাত আইট্টা যাইতে সময় আপনারে পাইছি, হমুকরে পাইছি, সবরে কইছি, "ইস রে বা, মন খারাপ, বুঝইন কিতা অইছে?" বুঝইন আমিনুর ভাইয়ে চাইছলা একটুক সাহায্য, আমি পারছি না, আমার পকেটো টেকা নাই, বুঝছইন না নি? এই আমিনুর ভাই ওটা কইছইন, "কুনানো ওই মানুষটা?" বুঝইন অমুকানো। আমি লইয়া আইছি, আমিনুর ভাইয়ে দিলাইছইন 2 টেকা সাহায্য, ডাক্তরো গিয়া দেখা করিলিছি। আমি মনো শান্তি পাইমু। কেনে? বিকজ আমার দাওয়াতে আমিনুর ভাই আইছইন, আইয়া এই অসহায় মানুষরে সাহায্য করছইন। তো সিলেট টু লন্ডনর কাম অকটা, যেরাও অ্যাডমিন বনতা চাইরা, প্রত্যেক দিন দুইজন, চাইরজন, পাঁচজন, 10 জন অ্যাডমিন অইযিতা। আপনারা মনে রাখউক্কা, সিলেট টু লন্ডনর অ্যাডমিন অইতে অইলে আপনার মাঝে প্রচারর কিতা থাকতে অইবো, প্রচার থাকতে অইবো। আগে আপনে প্রচার করতে অইবা। আপনে দুদিন লাইভ করইন, ইটা বুঝতাম অইবো আমার লাইভ, আমিও প্রচার করতে অইবো। আমি প্রচার করলে আরক জনে প্রচার করবো। সো এই প্রচারটা রাখতে অইবো। সিলেট টু লন্ডনর কাম অইলো গিয়া প্রচার। আমরার একজন অ্যাডমিন ভাইয়ে একটা অসহায় মানুষ তুলিয়া ধরে বা যেটাও করে, আমরা সকল অ্যাডমিন ভাইইন্তে আগে প্রচার করি, আমরা আগে আমরার ফেসবুকো শেয়ার করি, এরপরে আমরার দেখা দেখি হয়তো আমরার ভিউয়ার অকলে কিতা কররা। সো এই জিনিসটা আপনারারে কইরাম, যেরা অ্যাডমিন অইতা, ইনো একটা জিনিস আছে, আমরা কিন্তু প্রত্যেক দিন অ্যাডমিন অইযিতা সকল। আমরার অ্যাডমিন যেরা আমরার ময় মুরব্বী আছইন, বিশেষ করি লন্ডনর যেরা বড় লেভেলর যেরা ভাইয়াইন অকল আছইন, সবসময় আমরারে কইন, "ভাইয়াইন, আপনারা বালা কাম কররা।" কিন্তু ইনো এমন কুনু মানুষ জানো হামাইন না যাতে সিলেটবাসী আমরা বদনাম অই। হে যাতে তার মাঝে একটা জ্ঞান থাকে, তাই যেন একটুক শিক্ষিত অয়, এক যেন একটুক বালা মানুষ অয়, ঠিক আছে? ই ধরনর মানুষ দেখিয়া হারাইবা। সো আপনারা যেরা বেজার অইরা, আপনারারে এই সুযোগ দেওয়া অইর না। আপনে যুদি মনো করইন ই উপযুক্ত, যুদি আমরার ম্যানেজমেন্টো দেখইন যেনে উপযুক্ত আছইন, অবশ্য আমরা এই টিমো আমরা চাই, আমরা আরো মানুষ আউকা, আউকা আমরা আরো বালা কাম করি। জাজাকাল্লাহ, thank you. বারাকাল্লাহ ফি। অগুর মাঝে একটা হাদিস যুদি কইলাই, মনো রাখইন যেন আপনে যে বালা কাম করিয়া যে সওয়াব পাইবা, আর যুদি দেখাইয়া, দেখানির কারণে হেইন যুদি সেইম করইন সওয়াব পাইবা। যেমন একটা এক্সাম্পল, এই লাইভটা যুদি আপনারা শেয়ার করইন, আরো জনে 100 জনে যেন দেখবা, 1000 মানষে যেন দেখবা, জানতা পারবা ইনফরমেশনটা, ইটার লাগি আপনে সওয়াব পাইবা। কারণ ইনো আমরা কুনু গুনার কাম কিচ্ছু কইরাম না। এর একটা জিনিস মনো অইছে, সরি ভাই সাব, আপনে ইগোনা কন্টিনিউ। করোনা ভাইরাসো আপনে তো জানইন কত মানুষ আমরার গেছে আইছইন, পয়সার বিনিময়ে সিলেট টু লন্ডন তুলিয়া ধরতা, মনো আছে নি কিতা? আমি মনো করি দেই। এই যে পানির বন্যা যে সময় আইছে, আশরাফ ভাইয়ে গোলাপগঞ্জর কুন জাগাটা দেখাইছলা, অউ দেখানির পরে গোলাপগঞ্জর সকল মানুষ আমরা দেখছি, সরি, আমরার লগে যোগাযোগ করছইন, যেনে তারা মিটিং করছইন। দেখউক্কা, আমার এলাকাতও পানি অইছে, কিন্তু আমি যুদি দেখাইতাম, আমার এলাকা সকল এখান অইগেলানে। সকল যেরা ঘরো আছইন, হুরুত্তা আছইন, বউ আছইন, বইন আছইন, হেরাও দেখিয়া কইলানে, "আও, আমরা সবে সাহায্য করি।" তো সিলেট টু লন্ডন এই বন্যা দেখানির পরে সকল একত্র অইগেছইন তারা গোলাপগঞ্জর। এরপরে আমরার ভাইয়ে ফোন করছইন, আমরারে যোগাযোগ করছইন, "জাজাকাল্লাহ, আপনে দেখাইবার লাগি আমরা মিলছি, আমরা অত হাজার পাউন্ড তুলছি, আমরার মানষরে দিতাম, আপনারা আরো একটা লাইভ কইরা দেখাউক্কা, আমরা যেনে দিরাম।" বুঝইন কেনে? আমরা দেখাইছি আপনারা একত্র অইতা, আলহামদুলিল্লাহ আপনারা একত্র অইগেছইন, কিন্তু অনকু আপনারা প্রচার কররা যেনে, ইগু কেনে আমরা দেখাইতাম? কইলাম আমরা একটা পলিসি নাই, আপনারার ইখান অখানর লাগি মনো করি দিরাম। এই করোনা ভাইরাসো অনেক মানষে, প্রবাসী মানুষ কউক্কা, যার যির এলাকাত, সবে আমরা যেলা পারছি, যার যার যে যেলা পারছি একে অন্যরে সহযোগিতা করছি, কিন্তু আমরা ইটা প্রচার করছি না। প্রচার যুদি করতো, সিলেট টু লন্ডন ধনী অইগেলানে, সিলেট টু লন্ডনর অ্যাডমিন সকল ধনী অইগেলানে। 2000, 3000, 4000, 5000, 10,000 পর্যন্ত অফার করছইন, আমরার অউ চ্যারিটি দেখাউক্কা, যেরা বড় বড় লেভেলে করছইন, যেরা বড় লেভেলে, আমি কইতাম চাইরাম না। সো এই জিনিসটা যুদি আমরা ইনভলভ অইতাম, পয়সার লাগি যুদি কাজ করতাম, পয়সার লাগি যুদি করতাম, তে আমরা কিন্তু ইটা প্রচার করলাম না। দেখউক্কা, আমার গেরামর মানষে, আমার ময় মুরব্বিয়ে কইছইন যেনে আমরা আলহামদুলিল্লাহ সকলও মিলছি, আমরার এলাকার মিলিয়া, আমিও শরিক আছি যে আউকা আমরা একটা প্রচার করি, বুঝইন কেনে? আমরা এখান অইগেছি, আমরা প্রচার করো। আজকে দিন পানি দেখাইতাম, একটা দুর্গতি দেখাইতাম, অকটা প্রচার করো, সব একত্র অইবার লাগি। কিন্তু প্রচার কররাম, দেখানির দরকার নাই। সবরে কইছি যেনে আপনারা সদকা কররা, মানুষে সাহায্য কররা, ইগু নাম ফাটাইবার লাগি করইন না জানু, আল্লারে রাজি আর খুশি করউক্কা, আর মানুষ খুশি অউক, আপনারা প্রচার না ছাড়া করউক্কা। সিলেট টু লন্ডনর সকল অ্যাডমিন ভাইয়াইন কিন্তু ধনী অইগেলানে ভাই সাব। যুদি সকল ভাইয়াইন্তে গিয়া লাইভ করতা, সিলেট টু লন্ডনর সব ভাইয়াইন ধনী আছইন। ধনী আছইন, আলহামদুলিল্লাহ। মনর ধনী। আল্লাহু আকবার। আমরার ভাইয়াইন কিন্তু অ্যাডমিন অকল ভাইয়াইন না, নায়, আমরার যে ভিউয়ার্স ভাই বইন অকল আছইন, সকলও জান্নাতর ধনী, ইনশাআল্লাহ। আমরা পথ দেখাইয়া দিরাম। আর ইখানো গিয়া আপনারা ইনভেস্টিং কররা, দেখিয়া অউক, আপনারার কষ্টর পয়সা অউক, আর অউক, আপনারা দেখিয়া দিতা পাররা। সো অবশ্য আপনারাও এগুর বাগি। তো আমি অউ কথা কইতাম চাইরাম, একটা কারণে আমি বুঝাইতাম চাইরাম, যেনে এই যে করোনা ভাইরাসো যেরা বড় বড় নাম ফটাইবার লাগি যেরাও করছইন, বুঝছইন না নি? বড় লেভেলর মানষে বলতে, আমি কি আপনারে কিতা কইতাম চাইরাম, যেরা আছইন বিভিন্ন দলে, দলেও ওলা কইতা পারবা। সো, ইতা লাইভ যদি আমরা করতাম গিয়া, ই জিনিস দেখানি, আপনারা আপনারে মারলা অনে। কেনে বুঝইন, আপনারা দেখউক্কা, ফটো একজনর দিলেও মানষে মাইন্ড করছে, সকল কিন্তু ভিক্ষুক আছলো না। সব ভিক্ষুক আছলো না। আমরা দেখাইছি না অউ কারণে, যেনে লাইভো যদি দেখাই, আমিনুর ভাইর মুখ উঠবো, আমার মুখ উঠবো, আমি কিন্তু ভিক্ষা নায়, আমি জীবনে কিন্তু কিতা করছি না। কত মানষে কাইন্দছইন আমরার ইনবক্সো, যেনে ভাই, আমার একটা দোকান আছে, আমার অতা আছে, আমার অতা আছে, ভাড়া দিতা পারইন না, আমরার বইনাইন অকলতে কাইন্দছইন, যেনে ভাড়া দিতা পারি না, কিন্তু তারারে আমরা তুলতা পারছি না অউ কারণে, কারণ অইলো তারা লাইভো আইয়া কইতা পারতা নায়। লাইভো কই দিলে আমি জানি আপনারাও করতা পারলা নে, আমরা করতা পারলাম নে, সব করতা পারলাম নে। অনেক মানষে আমরারে যোগাযোগ করছইন, এই করোনা ভাইরাসো ঘরর ভাড়া দিতা পাররা না, ইলেকট্রিক বিল দিতা পারইন না, তো তারা একবার লাইভো আইয়া আইতা নায়, তো তারারে আমরা কিলা সাহায্য করি কউক্কা চাইন? মিল্লা সবে সাহায্য করতে অইবো, তারারে তো আমরা সবে সাহায্য করতে পারি না। সো এই ধরনর অনেক মানুষ আছলো। সো আমরা এই করোনা ভাইরাসো কিন্তু ধনী অইযিতাম পারলাম না। আমরা যদি অন্য যেরা নিউজ যেরা করইন, যেরা প্রচার করইন, ইলার লাখান যদি আমরা কিন্তু করতাম, কিন্তু অতটা যদি আমরা লাইভ দেখাইতাম, প্রত্যেক দিন 4টা, 5টা, 10টা যদি লাইভ দেখাইতাম, 2000 করিও দিলেও কত টেকা আয়। মইন ভাই, আমি দুইটা কথা কইলাই। একটা অইলো, আরো দুইটা ইনফরমেশন আপনারে দিতাম, কেউ যাইবা না প্লিজ। একটা অইলো গি, الدنيا سجن المؤمنين وجنة الكافرين। মিনিংটা অইলো গি, আমরা দুনিয়া অইলো গিয়া, আমরার অইলো গি, আমরার লাগি নায়। বিলিভারর লাগি অইলো গি প্রিজন খানা, আর নন বিলিভারর লাগি, তার লাগি অইলো গি জান্নাত। আমরার লাগি অইলো গি জান্নাত, অইলো গি জান্নাতো গিয়া পাইমু। দুনিয়া অইলো গি আমরার জেল খানা। সো আমরা দুনিয়া যদি কিচ্ছু পাই না, ভাইয়ে যেন কইলা আমরা ধনী অইগেলাম না, আমরা অলরেডি ধনী। আমরা আখেরাতর ধনী, ইনশাআল্লাহ। আমরার এডমিন ভাইয়াইন অকল যেরা আছইন, আপনারা যেরা আছইন, আখেরাতর ধনী অইবা। যে দুইটার মাঝে অইলো গি পানির যেটা কইতা স্যার, আপনারারে অউ জিনিসটা আমি কইরাম। গতকালকে আপনারা হয়তো দেখছইন, আমি অখানো কইছি, এলাকাত, অনেক এলাকাত পানি, বন্যায় পানি অইয়া অনেক মানুষর অবস্থা খারাপ। প্লিজ ভাই বইনাইন অকল, যেটা একটু আগে মইন ভাইয়ে কইছইন, পানির কারণে কিন্তু মানুষ জীবনে কেউর গেছে আত পাতাইছে না। এখন পানি আইয়া তার রাস্তা ঘরর অবস্থা খারাপ অইগেছে, গরু ছাগলর অবস্থা খারাপ অইগেছে, থাকতো পারের না। এই মানুষ আজকে রাস্তার ভিখারি অইগেছে। এই মানুষরে আপনারা এখন চাইলে জাকাত দিতা পারবা, হাদিসর, সহি হাদিস থাকি কইরাম, এই মানুষে এখনকুর অবস্থায় তারা জাকাত খাইতো পারবো। আপনারা গিয়া প্লিজ লুকাইয়া নিয়া তানরে একটু সাহায্য করবা। সিলেট টু লন্ডনর ভাইয়াইন্তে করছইন কিতা, আপনারার সামনে তুলিয়া দিছইন, অউ এলাকাত, অউ এলাকাত পানি অর, যেখানো তারা যাইতা পারছইন। সিলেটো অন্যান্য অনেক জাগার মাঝে অর। এখন আপনারার কাম অইলো কিতা, আপনারারে দেখানি অইছে, আপনারার কাম অইলো গিয়া আপনারা তারে সাহায্য সহযোগিতা করতা। যদি আপনারা মনো করইন বুলে আমরা পাররাম না সাহায্য সহযোগিতা করতাম অউ এলাকার মাঝে, আপনারা ইনবক্সো যোগাযোগ করবা, আমরা অউ এলাকার মানষরে গিয়া কইমু, আপনারা গিয়া করউক্কা, আপনারা আমরা কুনু এডমিন ভাইরে টেকা দিতা না, দেওয়া লাগতো না। ওগুর লাগি একটা মাত আছে, গত 2 দিন আগে আমরা রহমতপুর দেখাইছি, উসমানীনগরর আমরার জুয়েল ভাইয়ে দেখাইছইন। একটা দেখানির পরে আপনারা অনেকজনে কইরা কমেন্ট বক্সো যেন আমরা সাহায্য করতাম। ইগু তো একটা ব্যক্তি নায় যেন আমরা কেউর নম্বর দিলাইমু, কেউর ব্যাংক অ্যাকাউন্ট দিলাইমু। সো ইগু দেখাইছি অউ কারণে, যে এলাকা দেখাইছি, আপনারা অউ এলাকার মানুষ যেরাও আছইন, দেশো থাকউক্কা, বিদেশ থাকউক্কা, আপনারা ইগু দেখউক্কা, আপনারা এরারে সামটাইয়া রাখউক্কা। ওগুর লাগি দেখাইছি আমরা। আরো অনেক এলাকা দেখাইছি, অউ কারণে দেখাই যে, যে এলাকা আমরা দেখাইছি, অউ এলাকার মানুষর চোখ খুলিয়া দেওয়ার লাগি, বুঝইন, ই এলাকার মানুষ অসহায় আবাদত, তো আপনারা সাহায্য করউক্কা। সো ইনো আমরা কুনু ব্যক্তির নম্বর দিতাম পারতাম না। কমেন্ট বক্সো আইজকু দেখছইন নি আমরার গ্রুপো, অ্যাডমিন গ্রুপো, যে ই এলাকার মানষে, সরি, অউ এলাকার, অউ ভিডিওত অনেকজনে কমেন্ট করছইন সাহায্য করতা। কারে গিয়া সাহায্য করবা? ই এলাকার মানুষ যদি না অইন, আপনে ইনো গিয়া আত বাড়াইতা পারতা নায়। বা আত বাড়াইতা পারতা নায়, অউ কারণে কইছি, মনো করউক্কা আপনে লন্ডন আছইন, আপনে কিতা যাইবা নি অনো দেখতা যেনে কে গরিব, তার পকেটো দিতা পারতা নায়। ই এলাকা দেখাইছি অউ কারণে, অউ এলাকার মানুষর যাতে হায়া মায়াটা, আপাতত হায়া মায়ার দুয়ারটা খুলইন। দুঃখটা, মানে, ফিল করইন যেন। জি, দুঃখ লাগলে অবশ্য আপনারা কিতা করবো। আমরা অউ কারণেও দেখাইছি যাতে আপনার এলাকার যে সময় দেখবা, আপনে নিজর নিজরে বিদেশ থাকি অউক্কা আর দেশ থাকি অউক্কা, ধইরা রাখতা পারতা নায়। জাজাকাল্লাহ। বারাকাল্লাহ ফিকুম। এখন অইলো গি, আরো একটা যদি আপনারে একটা জিনিস কইলাই, শেয়ার করিলাই, কুরবানি অইলো গি খালি আমরা গরু জবো করি না, আমরা নফসরেও আমরা স্যাক্রিফাইস করতাম। আর আল্লার নবী কইছইন, আপনে অউ জিনিসটা যত পর্যন্ত আপনে আল্লার রাস্তাত দিতা না, যে জিনিসটা আপনে সবচেয়ে বেশি ভালা পাইন। আপনে আমি সবচেয়ে জিনিস, কুন জিনিস সবচেয়ে বেশি ভালা পাই? অউ জিনিসটা। ই জিনিসটা কিতা ভাইসাব? ট্যাবলেট। ট্যাবলেট, মাশাআল্লাহ। আপনে ট্যাবলেট ভালা পাইন, মাশাআল্লাহ। আমি ট্যাবলেট কই। টেকা, বুঝছইন নি? এই আমরা পাউন্ডটারে সবচেয়ে বেশি ভালা পাই। পাউন্ডর মাঝে 50 পাউন্ড নোট আরো বেশি ভালা পাই। লাল। বাংলাদেশো লাল দিতা। লাখান আপনার তকির লাখান। মাশাআল্লাহ। শাবাশ। বাংলাদেশর অইলো গি 1000 টেকি নোট আমরা সবচেয়ে বেশি ভালা পাই। যে সময় আপনে ইটাত আল্লার রাস্তায় সাদকা করবা, তখন আপনে বুঝতা পারবা আপনে কতখান মানে আল্লারে বালা পাইন, ইসলামরে বালা পাইন। আচ্ছা, আউক্কা আমরা এখন কুরবানির সময় আমরা কুরবানি দেই, যারার উপরে আমরা ওয়াজিব আছে, আলহামদুলিল্লাহ, আমরা কুরবানি অবশ্যই দিতাম। বাট আপনারা অউ জিনিসটা মনো রাখইন যে যদি মনো করইন আপনে প্রত্যেক বছর 70,000 টেকা দিয়া কিংবা 1 লাখ টেকা দিয়া আপনে কুরবানি দিছইন, এবার আমি রিকোয়েস্ট করমু, যেরা লইলিছইন তো আলহামদুলিল্লাহ লইলিছইন, যেরা লইছইন না, 1 লাখ টেকা যদি গরু প্রত্যেক বছর দেইন, এবার দেউক্কা 80,000 টেকা দি। যেরা 80,000 টেকার কুরবানি দিছইন, এরা দেউক্কা 60,000 টেকা দি। যেরা 70,000 টেকা দি কুরবানি, তারা দেউক্কা 50,000 টেকা দি। অনে আপনে, ও জি, জি। তো কিতা অইবো? ওকে, অউখানতা কইরাম, কিতা অইবো? বাকি যে টেকাটা আপনার বাঁচবো না নি, আপনে যে এলাকাত, আপনার এলাকাত যদি কুনু গরিব থাকে, তারে সাহায্য করউক্কা। যে এলাকাত পানি অইগেছে, পানিবন্দী মানুষ বারইতো পারের না, তারে গিয়া সাহায্য করউক্কা। কুরবানির গরুর মাংস হয়তো আপনে নিয়া তারে দিবা, কিন্তু হে রান্ধিয়া খাইতো পারতো নায়। এই গরিব মানুষ খাইবো কিলাখান? আপনে তারে সাহায্য করউক্কা। আর আপনারা যেরার এনাফ পয়সা আছে, এনাফ কুরবানি দেরা, আলহামদুলিল্লাহ, সওয়াব পাইবা। সাহায্যর লাগি আমি একটা জিনিস দেখলাম, সিলেট টু লন্ডন আইজকু গত 4-5 বছর পরে আমি স্যালিউট দেই আমরার, বিশেষ করি আমরার মিডল ইস্টর ভাইয়াইন অকল। মিডল ইস্টর ভাইয়াইন পরিবার থইয়া, মা থইয়া, বাপ থইয়া, কাম কাজ কররা। আমরা ই দেশো কিন্তু আমরার বাসারে আমরা ঘর কই, ঘরো যাইরাম গি ভাইসাব, বা ঘর থাকিও আইছি, তারা কিন্তু রুম কইন। দেখউক্কা, পরিবার থইয়া তারা রুমো, তারা কিন্তু ডিউটি কইন, আমরা ই দেশো কাম কই, দেশো কইন কামো যাইরাম, ঠিক আছে না নি? এবলা আল বাওয়াত যাউক্কা আর যেছা কামো যাউক্কা, আমরা কামো কই, কিন্তু তারা ডিউটি কইন, এরপরে তারা কইন রুম, তারা কিন্তু অনেক কষ্ট হয়। কিন্তু এই যে অসহায় গরিব মানুষরে আমরা দেখাই বা মসজিদ মাদ্রাসা দেখাইছি, দেখইন জানু গিয়া, এই যে যেরা ফোন করছইন অনেকজনে, দেখইন জানু কয়জন লন্ডনি সাব, আর কয়জন তুমার ইউরোপ, আমেরিকার, মেজরিটি লন্ডনি। এরার মন বড়, এরার ধন কম থাকতো পারে, এরার ধন কম থাকতো পারে, এরার মন বড়। কারণ অইলো এরা দুঃখরে কুন কান্দাত থাকি দেখছইন। তারা নিজর না থাকলেও নানি আরকজনর দুঃখ দেখতা পারইন না। খাইয়া না খাইয়া দিলাই। তো এরার লাগি আমার স্যালিউট। আমি অউ কথার লাগি কইরাম যে আপনারা দুঃখ বুঝইন, আপনারারে আমরা এই গত 4-5 বছরে খুব ভালা বুঝছি। আর এই জিনিসটা আপনারার গেছে আছে, এই জিনিস হয়তো আমরাও বুঝলাম না, যেরা লন্ডন আমেরিকাত আছি, দুদিন এই দুঃখ দুদিন পড়তাম, এই কষ্ট দুদিন পড়তাম। সো আপনারারে স্যালিউট দেই অউ কারণে, আপনারা কিন্তু মানুষর দুঃখ বুঝতা পারইন, কারণ অইলো আপনারা এই দুঃখত আছইন। আল্লায় আমরারে সবরে সুখী রাখউক। আমি ভাই অনর মাঝে আরেকটা জিনিস আপনারে কওয়া লাগবো, বাংলাদেশর ভাই বইনাইন্তরে কইতাম অইবো, কইবা কেনে জানইন নি? অনেক আমার ভাইয়াইন অকল, আমি যে সময়, আমি কতদিন লাইভ অখান থাকি ফোন করিয়া মাতছি, আল্লাহু আকবার। যে সময় কইছি, "ও বাংলাদেশর ভাই বইনাইন অকল, আপনারা 100 টেকা করি পারলেও কমেন্ট করউক্কা।" দেখা গেছে হাজার হাজার ভাই বইনাইন এক লগে কমেন্ট করছইন 100 টেকা করি, 50 টেকা করি, ভাই বইনাইন মনো রাখইন জানু। লন্ডন থাকি যদি মইনুদ্দিন ভাই, ও তো, মইনুদ্দিন ভাই, আপনে যদি লন্ডন থাকি ধরউক্কা, আপনে 50 পাউন্ড দিবা, আপনার গেছে 50 টেকা। কিন্তু বাংলাদেশর ভাইয়াইন্তে যদি আপনার লাগি কিন্তু 50 টেকা। বাংলাদেশর কেউ যদি 50 টেকা দেয়, তার লাগি কিন্তু বহুত টেকা। তো আপনারা মনো রাখইন জানু, যে কোটি টেকার মালিক, হে যদি 1 লাখ টেকা দেয়, আর আমি যে 1000 টেকার মালিক, আমি যদি 100 টেকা দেই, তান 1 লাখ টেকার যে, তান যে সওয়াব, তাইন মাত্র দিছইন 10%, আর আমি দিছি 20%, কারণ আমি 100 টেকার মাঝে 20 টেকা দিছি, তো আমি দিছি 20%, তান থাকি বেশি দিছি। আর লগে আমি নিয়ত যদি অখান করিলাই বুলে, "আল্লাহ, আমার তৌফিক আছিল, আমি দিতাম মাত্র 100 টেকা, আমি 100 টেকা দিছি, আলহামদুলিল্লাহ।" যদি আমার তৌফিক থাকতো মইনুদ্দিন ভাইর লাখানি, আমি 1 লাখ টেকা দিলাম নে, 1 লাখ টেকা দিলাম নে, তো অউ নিয়ত করার লগে লগে আপনে অউ 20 টেকা দিয়াও 1 লাখ টেকার সওয়াব পাইলিবা। সুবহানাল্লাহ। আউক্কা আমরা ভালা কাম করি। কাতারর, কাতার থাকি। সো, এই ধরনর এরার কথা জাযাকাল্লাহ খাইরান। ও, শেষ করিলাই মইনুদ্দিন ভাই। সো, আপনে অউ নিয়তটা করবা, যেনে আপনে যে সময় 10 টেকাও দেইন বুলে, "আল্লাহ, আমার যদি তৌফিক থাকতো, লন্ডন থাকতাম, তে আমি 1 লাখ টেকা দিলাম নে।" তখন আপনে অউ 1 লাখ টেকার সওয়াব পাইলিবা। জাযাকাল্লাহ খাইরান, আপনে ইটার লাগিয়া। যেটা আপনে ওটার লগে মাতিলিবা, আরেকটা যেটা অইলো গিয়া বিমানর একটা জিনিস, আপনারা বিমানর ব্যাপারে লইয়া অনেকে আমরারে ইনবক্সও করা, পার্সোনাল ভাবে ফোন করছইন, ইটা লইয়া আপনারার নেক্সট একটা লাইভও আইমু, আইজকে না হয়তো অইন্য, রিসেন্টলি আওয়া অইবো, মাতমু, শরম লাগের। শরম করে ইটা। আমার শরম লাগের না। আমার শরম করে ইটা। এই জেনে না, আমার শরম লাগের না। কেনে আপনে মাতবা? ভাই, আপনে বিমানর একটা বিষয় মানে অইলো গিয়া আপনে সরকারর বিরুদ্ধে মাততা। ই যেরা আমরার সিলেটি ভাইয়াইন আছইন, আমরা তো মাতমু, অনেক মানষে আমরারে খালি কুচাইরা, আমরা বিরক্ত অইয়া এক জিনিস করমু, যে সময় আমরা গিয়া বিপদো পড়মু, বুঝছইন না নি? আপনারা কিতা বাঁচাইবা নি, আপনারা যেন কইরা। তো ইগু দুদিন বুঝন করতা, আপনে বড় টেলিভিশন, বড় মিডিয়া, আমরা কিন্তু বড় টেলিভিশন নাই, মিডিয়া নাই, নিউজ নাই, রিপোর্টার নাই, কিচ্ছু নাই। আমরা ব্যবহার করি, আমি অনেক লাইভ আমার উন্দালো বইয়া করি, কিচেন যেটারে কইন, বুঝছইন না নি? আমিনুর ভাইয়ে রুম থাকি করইন, আমরার পকেটো থাকে টেলিভিশন। আমার আরো আমিনুর ভাইর এক ডায়লগ ভালা লাগছে, যেনে ভাই আমিনুর ভাই আপনার সিলেট টু লন্ডন লইয়া আউকা, বুঝছইন না নি? বুঝছইন, আমার লগে থাকে, ও দৌকা লগে। চার্জ আছে ফোনো, মানে আমার সিলেট টু লন্ডন আছে। সো, আমরার কুনু বিল লাগে না দেওয়া, টেলিভিশনর স্টুডিও লওয়া লাগে না, ক্যামেরাম্যান লাগে না, এই লাগে না, সেই লাগে না। সিলেট টু লন্ডনর চার্জ আছে, মানে সিলেট টু লন্ডন আছে। হাছা না নি? সো, এই যে জিনিসটা আমরার ভাইয়াইন্তে যে রিকোয়েস্ট কররা, আপনারা করতা, বুঝছইন না নি? কইরা কিতা অইবো? করইন, বাট লাস্টে তো কেউ থাকইন না। বিপদো কিন্তু যে মাতে আওয়াজ তুলে হেও মরে। ভাই, এক জিনিস আপনারে কই, সিলেট টু লন্ডন আইজ কিন্তু কুনু কামো ডরাইয়া করলামছে না। বালা কামো করলামছে, কে জানো নি? আমি কইরাম না। দুনিয়াত এটা যদি তো আমার লাগি, আপনে যে মাত মাতরা, এটা কিন্তু আমার লাগি, আমিও তো গেলাম তো অইবো, আমিও একজন সিলেটি, বুঝছইন না নি কিতা? আমরার পিছে কেউ থাকে না, দুনিয়ার কুনু মানুষ থাকে না, আমরার লগে আল্লাহ আছে। আল্লাহ তো আর আছইন সবর লগে। সিলেট টু লন্ডনর ফ্যামিলি যে ভাই বইন অকল আছইন, কেউ আইছইন তো আজকে আমরা বালা বালা মাত মাতছি না নি? ও তো আজকে আমরার ভিউয়ার কম। না ভাই, আজকে বাদ মাত মাতউক্কা, বুঝছইন না নি? বা কেউর এগেইনস্টে মাতউক্কা, বা অউ যেনে আপনারে কইছলাম একটা সেনসিটিভ, একটা বইনে কানছে 2-3 মাস, কেনে একজন লন্ডনি মানুষ, আমি বাট্টি করি কই দিরাম, আমি নামও কইতাম চাইরা, কিচ্ছুও কইতাম চাইরা। একটা মহিলা, একটা যুবক একজন বইনে আমরার, তাইন কানছইন, কারণ অইলো গিয়া তাইনরে একজন পুরুষে গিয়া বিয়া করছইন লন্ডন থাকি। তাইনর বয়স এখন 45-50 অইবো। তাইন লন্ডনর একজন পুলিশ অফিসার, প্রত্যেক বছরও গিয়া বিয়া করইন। ইকটা দেখাইলে আমরার কিতা অইলো নে? কিতা অইলো নে কউক্কা চাইন? আমরারে তো ইবায় গুল্লাও খাইলো না নে। কিন্তু ইকটা আমরার সিলেটবাসীর কিতা অইবো? আইবো, আইবো। অনেক কারণে আমরা কিন্তু তুলছি না। এগু তুললে কিন্তু সিলেট টু লন্ডন কিন্তু দুমা উঠলো অনে। তো অনেক জিনিস আমরা করি না নানি, আমরা ইজ্জত ডরাই, আমরা সবর ইজ্জত। আমি একটা জিনিস যখন করি, আমরা সবর ইজ্জত ডরাই। আপনে তো সাজেস্ট করইন, এমন কিছু জিনিস করইন না, যাতে আমরারে লইয়া হাসতে হয়। ধরম দেখার লাগি, অউ দেখউক্কা এক মুরব্বি, একজন চাচি, তাইন দেশো লাইভো আইয়া বুঝছইন না নি, আগরবাতি, মোমবাতি, সরি, কিতা কইন, নুখ পালিশ, ঠোঁট পালিশ, ওটা দেখাইন যেনে বইনাইন অকল, বইনাইনতর উদ্দেশ্যে আইন। ভাইয়াইন্তে গিয়া কইন বুঝছইন না নি, কমেন্ট করইন, বিড়ি আছে নি, ফাতার বিড়ি আছে নি, এই আছে নি, সেই আছে নি। সো, আমরার মানষে আমরারে লইয়া খাউরি খায়। জি অয় ভাইসাব, বেচারিয়ে আইয়া লাইভো আইয়া কিতা করের, বাদ তো কিছু করের না। বেচারিয়ে করো বইনাইন অকল, অগু করলে একটা অইবো, হগু করলে একটা অইবো, আছে না নি? কিন্তু আমরার মানষে আমরারে লইয়া খাউরি খায়, কয়, ফাতার বিড়ি আছে নি, বুঝছইন নি? কয়, ফাতার বিড়ি আছে নি? কত দাঁতর তামশা করে। অয়, সো অনেক মানুষ যেরা আইন, আমরা চাই সাহায্য করতাম, বুঝছইন না নি? কুনু কুনু কারণে করতাম পারি না। আমরার কাম অইলো গি তুলিয়া ধরা, বাকি কাম অইলো গি ভাই বইনাইন অকলে তারা নিয়া ফুলফিল করা। আমরা যদি সুযোগ থাকে করতাম, করমু। আর মনো রাখইন, না, ও কথা লাগি আপনারে কইছলাম, শেয়ারর যে বিষয় কইছলাম, বুঝছইন না নি? অউ দেখউক্কা, এই যে বইনে কানছিল, ইকটা যদি তুলতাম, অউ এক সিলেটি মানষে গিয়া আরক সিলেটি মহিলারে বিয়া করছে, ইকটা একটা তামশার জিনিস, মানষে লইয়া তামশা করলো নে। সিলেটি মানষেও শেয়ার দিলা নে, বা নান্দি সিলেটিও মানষে শেয়ার করলা নে। কেনে সিলেটিরে লইয়া বালাটিকে আসলা অনে। কিন্তু আইজকু যে আমরা মেসেজগুলা দিছি, ইগু কার্যকারী মেসেজ দিছি, ইগু কিন্তু কেউ শেয়ারও করতা নায়। আপনে লাইভর বাদে দেখবা নে কত, না, আমি দেখতাম পারলাম, ইনো লেখা উঠে, নাম লেখা উঠে, যেনে, কিতা, সৈদুল ইসলামে শেয়ার করছইন, লেখা উঠি যায়, কমেন্টর নিচে লেখা উঠি যায়, কে কে শেয়ার করছইন। এক জিনিস মনো রাখইন জানো। বালা কামর মানুষ থাকইন না, ইখান আমরা সবে জানি। এখু বালা, আলহামদুলিল্লাহ। এই যে মানষে কিতা জানি আপনে কথা কইন জানে? না, ও লালর গান, গানর বেচারা গানো কয়, "লাল একলা 100 টাকা দেখো, আর কেউ লাগে না।" ওকে, তো জাযাকাল্লাহ খাইরান। বিদায় লইলাম, আপনারা, নামাজর টাইম। বিদায় লইলাম, আমরা নামাজ লইতাম ইনশাআল্লাহ। জাযাকাল্লাহ খাইরান, আপনারা আমরার লগে আছলা, ইনফরমেশন আপনারারে দেওয়ার দরকার আছিল, এর লাগি দিলাইছি। আর বেশি জাযাকাল্লাহ খাইরান, আপনে আপনার ঘর থাকি কষ্ট করি আইছইন, আজকে আমারে একটু সময় দিছইন। আমি তো আপনারে দেখার লাগি আইলাম। জাযাকাল্লাহ খাইরান। খেলা দেখার লাগি আইলাম, ফুটবল মাত কথা ভুল অইলে বেয়াদবি মাফ করবা, অ্যাডভান্স ঈদ মুবারক। হয়তো ঈদর দিন আপনারার লগে দেখা অইবো ইনশাআল্লাহ। আর যদি দেখা অয় না, এর ভিতরে মারা যাই, প্লিজ দোয়া করবা, জান্নাতো আপনারার লগে দেখা অইবো। গরুর লাইভ আমরা অনেক দেখাইরাম, প্রত্যেক দিন ভাইয়াইন্তে দেখাইরা। আমরা গরুর লাইভ না, এলাকার বাজারর লাইভ দেখাও। হ্যাঁ, গরুর লাইভ। খালি ভুল ধরো রে বাবা। গরুর হাট বাজার যে একটা কুরবানির লাগি, আমরা সকল ভাইয়াইন্তে সকল বাজার দেখাইরাম। অউ কারণে দেখাইরাম যাতে ইনো জার্জির এলাকাত কেমন গরু উঠছে আপনারা বিদেশ থাকি দেখতা পারবা। অনেকজন চাইলে আপনারা মনো করিলউক্কা আপনারার এলাকার দেখছইন, হাট বাজার বইয়া বইয়া যে গরু হয়তো অনেকটা পছন্দ লাগতে পারে, আপনার ভাইরে কইতা পারইন যাউক্কা, অগু গিয়া দেখো, হগু গিয়া দেখো। সো, অউ কারণে দেখাই আমরা গরুর বাজার। আগামী কাইলে ওই আমরার অনেক হাট বাজার আছে, কিন্তু গরুর বাজার দেখানির মাঝে, সকল বাজারর মাঝে দেখানির মাঝে আইজকু যে লাস্টর লাইভ আমরার অইছে গোলাপগঞ্জ এমসি কলেজর মাঠ থাকি, অনো দেখা গেছে বড় বড় গরুর দাম কিন্তু অন্য বাজারর তুলনায় একবারে সস্তা। সো, আপনে বিদায় লইলাউক্কা, জাযাকাল্লাহ। অনেক গরুর বাজারো তো এটা কইছি না নি, অনেক বাজারর রিকোয়েস্ট আইছে, ওটাও কইলে আপনারা সরি আছি। আমরা অ্যাডমিন ভাইর তো সবর পক্ষ থাকি অনেক শ শ বাজারর রিকোয়েস্ট আইছে, আমরা গিয়া দেখাইতাম পারলাম না, বিকজ আমরা ভাইয়াইন, আমরা কুনু ভাইয়াইন্তরে কুনু রিকোয়েস্ট করি কুনু জাগাত পাঠাইছি না। ভাইয়াইন্তে যেন তারার লোকাল আছইন, যাইতা পারার সুযোগ আছে, তারা গিয়া দেখাইরা। কুনু যেনে কেউ আমরা রিকোয়েস্ট করি নিছইন, পয়সা দেরা, ইলাখান কিচ্ছু নাই। সো, অনেকটা দেখাইতাম পারলাম না, সরি আছি, ইটার লাগি আপনারা মাফ করি দিবা। বিদায় লইলাউক্কা ইনশাআল্লাহ, জাযাকাল্লাহ। আপনারা ভালা থাকউক্কা, কুনু ভুল বেয়াদবি অইলে অবশ্য ক্ষমা দৃষ্টিতে দেখবা। ইনশাআল্লাহ আপনারার কমেন্টও পড়তাম পারছি না, কারণ অইলো আমি আর আমিনুর ভাই তো এখান অইগেলে আর কুনু সুযোগ নাই কেউর মাত হুনার আর কমেন্ট পড়ার। ভালা থাকউক্কা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম রহমতুল্লাহি ওয়া বারাকাতুহু। আপনে ভালা থাকউক্কা, আল্লাহর হাওলা।